ކުރިޔާ ބަލާ ހަމަ ވަރަށް ސާފު މިހާރު ގޮނޑުދޮށްތައް. ދެން ހުރިހާ އެންމެން ވެގެން ހަމަ ސާފު ކޮށްގެން މިހާރު ބަލަހައްޓާ ވަރަށް މުޅި ރަށުގެ. ދެން ކުރީގަ ވެއްޖިއްޔާ އަޅުގަނޑުމެން ހަމަ އަތިރިމައްޗަށް އެރޭއިރު ހަމަ ވަރަށް ބައިވަރު ފުޅިތަކާ ޕްލާސްޓިކް ކޮތަޅުތަކާ އެއްޗެހި ވަރަށް ގިނައިން އޮވޭ. ދެން މިހާރު އެހެނެއް ނުފެނޭ. ދެން އެއީ ވަރަށް ބޮޑު ކުރިއެރުމެއް ކަންނޭނގެ އެންވަޔަރަމެންޓަށް ވަކި ރަށުގެ ސާފުތާހިރުކަމަށް ލިބިގެން ދިޔަ. މިހާރު ކައުގާސް މަސް ބޭނުން ދަށްވަނީ މި އެމާ އެއްޗިހި ހަމަ ރޭގަނޑު ދިއްލާގެން ހަމަ އަޑީގަ ތިބޭ، ފަރުގެ އަޑީގަ ހާހާލުގެ އަޑީގަ ތިބޭ އެއްޗިހި ހަމަ އެ އައްޔަށް އަންނަނީ. ހަމަ މި އެއްކޮށް ކަހާލަނީ. އެގޮތަށް ގޮސް ސަކަރާތް ވަނީ މަސްވެރިކަން. ކުރީގަ އަހަރުމެން ހަމަ ފަރު ޖައްސާގެން ފަރުފަރުން ހާހަލުން ދެން ހިފަނީ. މިހާރު އެކަން ކެނޑިއްޖެ މުޅިން. މި ދިއްލާގެން ހިފަން ފެށީމަ. އެކަމެއް ނުވި ހުއްޓޭނެ ދެން. މިހާރު ކުރީގަ އަހަރުމެން އުޅެނީ ކުދި ދޯނި ފަހަރުގަ އުޅެނީ. މިހާރު އޭރު އަހަރުމެން ގެންގުޅޭ ދޯނި ފަހަރުގެ 10 12 ދޯންޏެއް އަޅާ އެމަތިރެ މާ ގިނައެއް މިހާރު އެންމެ ދޯންޏަކަށް އަޅާން އެބަޖެހޭ. އަޅާ. އެހެންވީމަ އެ މަދުވާ ގޮތް ވަނީ.